ప్రభువునందు ప్రేమైన పరిశుద్ధ సంగమా, మీ అందరికీ ప్రభు అయిన యేసు క్రీస్తు నామంలో ఈ ఉదయకాల శుభములు తెలియజేస్తున్నాను. పిల్లారా, నేటి దినం కొరకై మనకు ఏర్పాటు చేయబడిన ధ్యానాంశమును గమనించినట్లయితే నీకు దీర్ఘాయుష్షు కలుగును అనబడినటువంటి ధ్యానాంశమును నేటి దినం కొరకై మనకు ఏర్పాటు చేయడం జరిగింది. సామెతల గ్రంథంలో 9వ అధ్యాయం 11వ వచనంలో ఈ యొక్క మాటలను మనం చూడగలుగుతాం. ప్రియులారా, ప్రార్థించుదాం. పరిశుద్ధ దేవ యేసుక్రీస్తు ప్రభా, ఈ ఉదయకాల సమయం ఆరాధన వీక్షిస్తున్న ప్రతి బిడ్డను నీ పరిశుద్ధ సంఘం సిఎస్ఐ వెస్లీ సికింద్రాబాద్ సంఘం అంతటిని మీరు దీవించండి. ఈ వాగ్దానం మా జీవితంలో మీరు ఈ దినం మీరు నెరవేర్చి ప్రతి బిడ్డను ఆశీర్వదించమని యేసునామం పేరిట అడిగి వేడుకొంచున్నాను స్వామి, ఆమేన్. ప్రియులారా, చదవబడినటువంటి యొక్క వాక్యంను మనం గమనించినట్లయితే నీకు దీర్ఘాయుషు కలుగును అనబడినటువంటి యొక్క వాగ్దానంను మనం సామెతల గ్రంథంలో 9వ అధ్యాయం 11వ వచనంలో చూస్తున్నాం. ఇందులో గమనించినట్లయితే నీవు జీవించు సంవత్సరములు అధికములగును అని కూడా ఉంది ఇక్కడ. నీకు దీర్ఘాయుషు కలుగును, నీవు జీవించు సంవత్సరములు అధికములగును. ప్రియులారా, దేవుడు ఈ వాగ్దానం దినం మనకి ఇస్తున్నాడు. మన దేవుడు మనల్ని ఆశీర్వదించే దేవుడుగా, మన దేవుడు మనల్ని దీవించే దేవుడుగా, మన హృదయ వాంఛలు నెరవేర్చే దేవుడుగా మన దేవుడు ఉన్నాడండి. కీర్తనల గ్రంథము 21వ అధ్యాయం 4వ వచనంలో గమనించినట్టయితే అక్కడ ఈ విధంగా వ్రాయబడి ఉంటుంది. ఆయుష్ నిమ్మని అతడు నిన్ను వరమడగగా నీవు దానిని అతనికి అనుగ్రహించి ఉన్నావు. చూడండి, ఎంత చక్కని మాట. ఆయుష్ నిమ్మని అతడు నిన్ను వరమడగగా నీవు అతనికి దయచేసిన దేవుడుగా ఉన్నావు. సదాకాలము నిల్చు దీర్ఘాయువు చేత అతన్ని నీవు దీవించి తృప్తిపరిచే దేవుడుగా ఉన్నావు. ప్రియులారా, ఈ సమయం ఇంకా మనం చూసినట్టయితే దేవుడు సర్వ మానవాళిని దీవించే దేవుడుగా ఉన్నాడు. రాజులనేమి, అధిపతులనేమి, యాజకులనేమి ప్రతి ఒక్కరిని కూడా దీవించేది మన ప్రభు అయిన దేవుడు. కీర్తనల గ్రంథం 61:6లో ఈ విధంగా ఉంటుంది. రాజునకు దీర్ఘాయువు కలుగజేయునుగాక, రాజునకు దీర్ఘాయువు కలుగునుగాక, అతని సంవత్సరములు తరతరములుగా నిలుచునుగాక. దేవుడు ఈ విధంగా ఆశీర్వదించే దేవుడుగా ఉన్నాడు. రాజులనేమి ప్రతి ఒక్కరిని దీవించే అధికారము మన ప్రభు అయిన దేవునికి ఉంది. 91వ దావీదు కీర్తనలో ఇంకా మనం గమనించినట్టయితే 16వ వచనంలో ఈ విధంగా ఉంటుంది. దీర్ఘాయువు చేత అతను నేను తృప్తిపరిచేదను, నా రక్షణ అతనికి చూపించేదని అంటున్నాడు. మన దేవుడు మనల్ని దీర్ఘాయుష్ చేత దీవించే దేవుడు. ఈ దీర్ఘాయుష్, లాంగ్ లైఫ్ అనేది ఇంకెక్కడ కూడా మనకు దొరకదండి. అది మనము ఆయన యందు భయభక్తులు కలిగి ఆయన సన్నిధిలో ప్రార్థిస్తూ మనవి చేసినప్పుడు మన మనోభిష్టములు, మన హృదయ వాంఛలను ఆయన నెరవేర్చే దేవుడుగా ఉన్నాడు. ఈ దినమున ఆయన మనకిస్తున్న వాగ్దానం మనం గమనించినట్లయితే నీకు దీర్ఘాయువు కలుగును అంటున్నాడు. ఈ దినమున ఇచ్చిన ఈ వాగ్దానం మన జీవితాలు నెరవేర్చబడాలంటే ఆయన సన్నిధిలో మనం ప్రార్థించి, ప్రభువా ఈ వాగ్దానం చేత నన్ను దీవించు, ప్రభువా ఈ వాగ్దానం చేత నన్ను తృప్తిపరచు, ప్రభువా ఈ వాగ్దానం చేత నన్ను, మా కుటుంబాన్ని మీరు వర్ధిల్ల చేయం ప్రభువా అని మనం అడగాలి. ఆయన సన్నిధిలో మనం అడిగినప్పుడు ఆయన మనల్ని దీవించే దేవుడై ఉన్నాడు. ప్రియులారా, ఈ దీర్ఘాయుష్ వలన మనకు వివేచన, జ్ఞానంలో కూడా దేవుడు అనుగ్రహించే దేవుడుగా ఉన్నాడు. యోబు గ్రంథం 12వ అధ్యాయం 12వ వచనం ఈ విధంగా ఉంటుంది. వృద్ధుల యొద్ద జ్ఞానం ఉన్నది, దీర్ఘాయువు వలన విమోచన కలుగుతున్నారు. ఈ వృద్ధాప్యంలో వారు దీర్ఘాయుష్ చేత జీవిస్తున్నప్పుడు వారికి ఆ జ్ఞానము, ఆ సముపార్జన జరుగుతుంది. జ్ఞానాన్ని దేవుడు ఇచ్చే దేవుడుగా ఉన్నాడు. వారిని ఆశీర్వదించే దేవుడుగా ఉన్నాడు. అంటే ముదిమి వచ్చి వరకు సంకనెత్తుకొని వాళ్ళని సెలవిచ్చిన దేవుడు మన దేవుడు. దీర్ఘాయుష్ చేత మనలందరినీ తృప్తిపరిచే దేవుడుగా ఉన్నాడు. ఈ దినమున మానవులందరూ, సర్వ మానవాళి కూడా హృదయంలో బలంగా కోరుకునేది నేను మంచి ఆరోగ్యవంతునిగా ఆయుష్తో జీవించాలని. అయితే ఆయుష్, ఆరోగ్యం అది దేవుడిచ్చే బహుమానం, దేవుడిచ్చే దీవెన. ఆయన మనకు అది ఉచితంగా అనుగ్రహించున్నాడు. ఈ దినమున ఎవరైతే ఆయన సన్నిధిలో అడుగుతారో వాళ్ళందరినీ కూడా ఆయన దీవించడానికి సిద్ధంగా ఉన్నాడు. ప్రియులారా, ఎవరు మౌనంగా ఉండకుండా దేవుని అడగండి. ప్రభువా ఈ వాగ్దానం, ఈ దీవెన నాకు అనుగ్రహించు, నా ప్రతి అనారోగ్యం నుంచి, నా ప్రతి బలహీనత నుంచి నన్ను విడిపించి ఆరోగ్యంనిచ్చి బలంనిచ్చి ప్రభువా దీర్ఘాయుష్ చేత నన్ను తృప్తిపరచమని అడగండి. అడిగిన ప్రతి ఒక్కరిని ఆయన దీవించే దేవుడు. ప్రియులారా, ప్రార్థించుదాం. పరిశుద్ధ దేవ యేసుక్రీస్తు ప్రభువా, నీకు వందనాలు, స్తుతులు, స్తోత్రం నాయన. ఈ ఉదయకాల సమయం ప్రభా యొక్క వాగ్దానం చేత మమ్మల్ని అందరినీ మీరు దీవించమని ప్రార్థిస్తున్నాం. నీవు దీర్ఘాయుష్ను పొందెదవు అని మీరు సెలవిచ్చినారు. నీకు దీర్ఘాయుష్ను ఇచ్చేదనని సెలవిచ్చినావు.
నిన్ను దీర్ఘాయుష్తో తృప్తిపరచుదని వాగ్దానం చేసిన దేవుడు. ప్రభా, ప్రతి బిడ్డను మీరు దీవించండి. ఎవరెవరైతే ఈ యొక్క సమయమందు మీ సన్నిధిలో ప్రార్థిస్తూ అడుగుతున్నారో ప్రతి బిడ్డను మీరు దీవించండి, ఆశీర్వదించండి. నీ యొక్క పరిశుద్ధ సంఘం సిఎస్ఐ వెస్లీ సికింద్రాబాద్ సంఘం అంతటిని, సంఘంలోని ప్రతి కుటుంబాన్ని, ప్రతి ఒక్క బిడ్డను మీరు పేరు పేరున దీవించి ఆశీర్వదించి మరి ప్రభా వారి కుటుంబాల్లో ఉన్న ప్రతి సమస్యల నుంచి విడిపించి మీ గొప్ప సమాధానము, నెమ్మది, ఆదరణ, సంతోషం ప్రభా బిడ్డలకు దయచేసి లాంగ్ లైఫ్ చేత, దీర్ఘాయుష్ చేత బిడ్డలు మీరు తృప్తిపరచమని ప్రార్థిస్తున్నాం. మా మేధాకు అధ్యక్ష మండలాన్ని, మా బిషప్ తండ్రి గారిని, తల్లి గారిని, వారి నాయకత్వం దీవించండి. మరి ప్రభా అదేవిధంగా మేధాకు అధ్యక్ష మండలంలో ఉన్న సంఘాలను, విశ్వాసులను, సేవకులను అందరినీ దీవించి ఆశీర్వదించమని ప్రార్థిస్తున్నాం. పరిశుద్ధ దేవ, సమయం లైవ్లో వీక్షిస్తున్న ప్రతి బిడ్డను మీరు దీవించండి, ఆశీర్వదించండి. ప్రభా సమయం మందు ప్రార్థన అవసరాలు కోరిన ప్రతి బిడ్డను మీరు దీవించండి. మీ సన్నిధిలో చేరి ప్రార్థిస్తున్న ప్రతి బిడ్డ ప్రార్థన ఆలకించమని, ఈ దినమంతటి కాపుదల భద్రత మా అందరికి దయచేసి మీ యొక్క గొప్ప సంరక్షణలో మనం దీవించి కాపాడమని ప్రభా యొక్క వాగ్దానం చేత మమ్మల్ని అందరినీ తృప్తిపరచమని యేసుక్రీస్తు పరిశుద్ధ నామం పేట అడిగి వేడుకొంచున్నాం స్వామి. ఆమేన్. తండ్రి అయిన దేవుడు, కుమారుడైన దేవుడు, పరిశుద్ధాత్ముడైన దేవుడు మీకును మీ కుటుంబమునకు సదాకాలము తోడైయుండునుగాక. ఆమేన్.